그냥 너무 좋다. 아 이쁘다 여기 눈 좀 떠봐. 그러니까 눈이 누워서 보니까 이쁘죠. 아 우리 꽃이 진짜 또. 예쁘다. 어? 아니 이 벚꽃나무 아래서 세상에. 아. 뭔 아니 소리야? 왜 늑대 소리를 내고 그래 이 좋은 봄날에. 깜짝이야. 아 진짜 너 왜 그래 이 봄날에. 누워서 이렇게 하늘 보는 게 그렇게 많지가 그러니까 않잖아요. 너무 좋아. 이렇게 막 너무 릴렉스해지는 거 있죠, 마음이. 예. 아유. 그런데 갑자기 외로운 늑대 소리에 깼어요. 저는 코를 안 고는 줄 알았거든요. 혼자 자니까 모르잖아. 우리 복실이가 나한테 주인님 코 골아요 그래? 엄마 코 골아 그래? 안 하잖아. 내가 너 코 곤다고 그랬잖아. 그래서. 근데 나는 심하지가 않잖아. 어. 소연아 나 코 골아? 언니는 코를 코를 그러니까 골아? 막 심하게 고는 게 아니라 나처럼 고지. 이렇게 나처럼. 그렇지, 저 정도. 요 정도 고는 거 언니. 네, 그 정도면 뭐 나는 괜찮아. 내가 내 코 고는데 얼마나 놀랬는지 알아? 촬영 가는데 난 이게 자고 있었어. 네. 내 소리에 내가 놀래가지고 깨서 옆에 운전하던 애가 깜짝이야. 아이고, 그거는 약과예요. 어떤 분은요, 숨을 안 쉬어갖고 나 그 사람 죽는 줄 알잖아. 그러면 제가 뭐야? 놀래갖고 이렇게 쳐다보면 그래 그러는 사람이 있거든. 숨을. 그게 무호흡 아닌가? 그러니까 코골이를 고친 팁이 한 개 있어. 이건 정말이야. 근데 이걸 알죠? 내가 이 귀한 거를 대한민국 5천만한테 내가 오픈한다 진짜. 어이 근데 자, 왜? 따라하세요. 네. 간단해. 입을 벌리세요. 아. 혓바닥을 내. 얘를 이 위치에다 다세요. 혀끝을. 거기서부터 이 등 있잖아요. 이 넘어가는 등. 천장? 천장을 쑥 훑으세요. 이 안까지, 목젖 있는 데까지. 이 안까지, 목젖 있는 데까지. 이거를 30번씩 3세트를 하는 거야. 그리고 주무셔봐. 그리고 나랑 내기해. 그래도 코를 고는지. 왜 웃어? 아니야. 할 거 너무 많다. 이걸 똥꼬 아니 해야지. 자. 그리고 자 했죠? 자 혀를 쭉 빼. 있는 대로 빼. 하세요 빨리 해. 하세요 빨리 해. 해. 힘 주고 혜연이 언니 그 약 올리는 거고. 빨리 해봐. 이거는 코골이하고 전혀 상관없는 거니까 하지 마세요. 코골이하고 전혀 상관없는 거니까 하지 마세요. 내가 그럴 줄 알았어. 제가 아유 저 개구쟁이가 언니 너무 좋다. 좋잖아 언니. 이렇게 나온 고생을 것만으로도 좋아요.